ค่ะ มาเด้อพี่น้อง มากินข้าวกับป่นปลา ป่นปลาทู ป่นปลาทูจ้ะ มื้อนั้นเห็นน้องส้มโอกินก็เลยอยากเนาะจ้ะเนาะ ก็เลยตำถ้วยน้อยๆ นี่ค่ะ ไปงานไทยมื้อนั้นได้ปลาทูมาจ้ะ ได้ปลาทูมาป่น อันผักก็มีผักชี บักแตง แล้วก็อันหน่อไม้ฝรั่งเนาะค่ะเนาะ มาค่ะ จวดจัด มากินข้าว มาเด้อพี่น้องเอ๋ย มากินข้าวเนาะกับป่น จ๋ำเป๊ะ อย่าสิเฝ้าหลายพี่อยู่นั่น กินข้าวนำป่น มา มา บักหล้าได้จ้ะ บ่ใส่น้ำหลายเนาะค่ะ เอาไว้คุย จ๋ำเป๊ะ จ๋ำเป๊ะ แซ่บหลายพี่น้อง ชีวิตมาดามน้อง มากินข้าวเนาะกับป่น พี่น้องเอ๋ย แซ่บ จ๋ำเป๊ะๆ ปลาทูโตบักใหญ่เลยจ้ะ คุยคำใหญ่ๆ กินข้าวกับแจ่วมันแซ่บเนาะจ้ะเนาะ ผักชี ผักชี ผักชีลาวคือผักชีลาวบ้านเฮาล่ะจ้ะ จ๋ำเป๊ะ จ๋ำเป๊ะ บิ่งนางงาม อยากขึ้นมา จ้ำจนนอนวิน โอ้ย พี่น้อง ข้าวเหนียวกล่องบักใหญ่หนึ่ง สวดโจโก้ จ้ำเปะๆ โอ้ย คุยเอาโลด นี่จ้ะ บอกร้านใดเนาะจ้ะ ลูกสาวอยากกินข้าวเหนียว เพิ่นมัก เอาให้นางก่อน ขอโทษขออภัยพี่น้อง แซ่บคัก ทั้งกินทั้งไห้ หน่อไม้ฝรั่งจ้ะ หน่อไม้ฝรั่งอันอ่อนๆ มันแซ่บเนาะจ้ะเนาะ คุยเอา คุยเอา กินข้าวสองคนกับหมา คนค่ำหมาค่ำ ก็แซ่บคือเก่า ป่นปลาทูเอาอันนั้นใส่นำเนาะจ้ะ เอาอันใบมะกรูดใส่นำแหมจ้ะ สูตรยายแพรแว่ สูตรใครก็สูตรมันน่ะติ ให้มันหอมดับคาวแหมจ้ะ ใส่ใบมะกรูดด้วย คั่วพริก คั่วพริก คั่วหอม คั่วกระเทียม คั่วใบมะกรูดใส่นำกัน ตำจั่วๆ ดับคาวจ้ะ มาดามจ้ำป่น เหลือหน่อยหนึ่งเนาะจ้ะ ตอนนี้อิ่มแล้ว เพราะว่าจุข้าว จุข้าวเหนียว ข้าวเต็มกล่องแล้วจ้ะเด้อเนี่ย เบิ่งเหลือหน่อยเดียว เหลือหลายเติบอยู่ดอกจ้ะ อันนี้เดี๋ยวสิมาสังหารต่อ คลิปนี้ก็เอาไว้แค่นี้เนาะค่ะเนาะ ถ้าบ่สุภาพก็ขอโทษขออภัยเด้อจ้ะเด้อ เจอกันใหม่คลิปหน้าเนาะจ้า สวัสดีเด้อค่ะเด้อ สวัสดีจ้า